কতগুনি দূরই গেছইন, যাওয়ার বাদে অউ খিয়াল করউক্কা লুভী মানষর কথা। কয়, "আল্লার নবী, আপনার পাওখানো ধরি কইরাম, আমার গেছে দুখান আছিল।" আচ্ছা, বুঝছইন নি বিষয়টা? নি বুঝছইন? লুভী অইবো, দুনিয়া এবং আখেরাতে ইগু বঞ্চিত অইবো। পড়উক্কা নাউজুবিল্লাহ। আল্লাহ রাব্বুল আলামিনে জীবিত করিয়া যে হরিণরে দৌড়াইয়া জঙ্গলেদি পাঠাইলা, অউ আল্লার কসম করি কও চাই রে ভাই, তোর গেছে রুটি কখান আছে? কয়, "মাই গো, তাইন আছইন খালি রুটি, রুটি।" মোহতরম, আজকে উত্তর মরাজানের পার আল আকসা সুন্নি জামে মসজিদের উদ্যোগে মসজিদ সংলগ্ন মাঠে অনুষ্ঠিত অইলো প্রথম বার্ষিক সুন্নি মহাসম্মেলন। আর এরা তো মিডিয়ার, এরারে বুধবার আমি আগে ইতা আছিল উছিল না, অউ যে কুটা উটা ইতা, বুঝছইন নি? এখন আমি এই 2 বছর ধরি দেখি, ধরি দেই না কে। তবে হকলর ইতা রইবো কি না কইতাম পারতাম না, মোর পারমিশন নিলে চলবো, না অইলে তো অইতো নায়। জ্বলিয়া যাইতে পারে আস্তা লাইট। ইটা আরো বাট আছে, কইয়া দিতা। আমার আল ইসলার সব শ্রদ্ধাভাজন দায়িত্বশীল কর্মীবৃন্দ, আপনারা সব আমার শ্রদ্ধাভাজন মুরব্বী অকল, যুবক ভাই ভাতিজা অকল, পর্দার আড়ালে মা বোন অকল, আল্লার দরবারো শুকরিয়া আদায় করি, একবার পড়উক্কা আলহামদুলিল্লাহ। অউ যেন উবাত কিছু মানুষ, আপনারা উবাই দিলা, একটু তাই না ভাই, বালা এক জিনিস অইয়া যদি কেউ ভুলকি দেয়, অমনে কল্লা বাড়ায়, বুখারী শরীফর দলিল, "ফাইন ফাআলা ফাকাদ দাখালা", যেমন আস্তা অইলে তাইন ঢুকি গেলা। বাদে কামো যদি কুনু মানষে গিয়া ধরউক্কা, "ও ভাই, অমনে অমনে চায়", তে তাইন বাদো শামিল অইলে। এরকম বালা জিনিস অই, ভুলকা ভুলকি করার তনে জেগাত পুরা ঢুকি যাওয়া বালা। আছে না নি? এবার যেরা ভুলকিত আছইন, বাদ দেউক্কা চাই, আইউক্কা, ও আইউক্কা, আইউক্কা, ও, ই উবা উবি করার তনে, ই ঠান্ডা খাইয়া খাইল দেওয়ানে কিলা গেড় গেড়ি ডাক অইলাম না, খাউয়ানি। ই সাজা অওয়ার তনে আইউক্কা, আইউক্কা, আল্লায় ই গেড় গেড়ি করাউক, আউক্কা। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আল্লায় তো সুন্দর পছন্দ করে। আল্লায় বিশৃঙ্খলার লাগি দুনিয়াত পাঠাইছইন নি মানষরে? জি? অনো একজন, অনো একজন, উবাত এই সেই নানান নমুনা করলে ইটা যেমন বুঝা গেল একটা ফিতনার শামিল। আছে না? আল ফিতনাতু আশাদ্দু মিনাল কাতল। একজন মানষে একজন মানষরে এমনে দৌড়ো গিয়া ধরউক্কা, এমনে ডাইরেক্ট গিয়া ছেদ মারি কাটিলে যে পরিমাণ অপরাধ অইবো, কুনু মানষে হেরেদি একজরা বিশৃঙ্খল লাগাইলে ই খুন করার তনে আরো মারাত্মক অপরাধ অইবো। পড়উক্কা নাউজুবিল্লাহ। এরলাগি ইসলাম অইলো শান্তি। ই উবা সুবা তনে আল্লার মেহেরবানি। অউ কুনাবায়দি কেরা আছে? ওবা, ও ভাতিজা, কিতা অইছে রে? তুমরা গফ করো কেনে বাবা ভাই? তারা নাড়ো ঠিকাদারি অইছে, আল্লায় দিছে। না, অখন কু থাকতে যদি বাবাইন লানিত পড়ো না, তে তুমরারে স্বার্থ কে? মানষে দেখতে অইবো, ঠিক আছে না? নলা দেখতে অইবো, চেয়ারম্যান সাব, মেম্বার সাব, অত মুরব্বি, এরারে তো ইয়ারেন তারা এমনে এমনে কররা। এতে বুঝা গেল তারা আগেদি মোটামুটি বেটাইন বনতা। আছে নাই? তে আরো কদিন বাদে অইবা, আউক্কা, ভিতরে আইউক্কা। আর নিরাপদে আল্লায় তৌফিক দেয়, যদি মাতমু দুখান, আল্লায় আমরারে আমল করার তৌফিক দিতো কউক্কা। আমিন। আল্লায়, আপনে উবাত শরম করে গিয়া। ও ভাই, এখান চেয়ার নাইলে দেউক্কা, নাইলে আইউক্কা ও ভাই। ইলা নিয়ম নাই। আপনে একজন মুরব্বি মানুষ না, উবাইতা ও ভাই, ইলা শরম লাগে। আউক্কা, আউক্কা, বউক্কা, ইয়া ভাই, শেপ দেউক্কা তানে। আর নাইলে ভাই, কুনতা সুযোগ দেউক্কা। আর ইলা উবা সুবা আসলে কুনতাউ বালা নাই। আছে নাই? তো আল্লার দরবারো লাখ লাখ শুকরিয়া, আল্লায় 18,000 বা 80,000 মখলুকাতর মাঝে বানাইছইন আল্লায় মানুষ এক জাত। আরো তো আল্লায় হকল মখলুকাত বানাইছইন, ঠিক আছে না নি সাব? তে বানাইলে হেরার আমরার লাখান আকল উকল আছে নি? না, ইতা সব বেআক্কল। আর আমরারে আল্লায় বানাইছইন আকলদার জাত, এরলাগি 18,000 মখলুকাত বা 80,000 জাতর মাঝে আকলদার, ইজ্জতি, সম্মানী জাত অইলা মানুষ। ওয়ালাকাদ কাররামনা বানি আদম। পড়ুক্কা সুবহানাল্লাহ। আদম অইলা সম্মানী। আবার আল্লায় কইরা যে তার আকল উকল নাই, তে তুমরা এক কাম করিও, ইতারে উলাইকা কাল আনআম। কুরআনো আল্লায় কইন, ইতা মানুষ উনুষ নায় রে, ইতা চাইর পাইয়া জানোয়ারর লাখান। দেখরা নি আল্লায় কিলা অবাদি নাটা মাররা। ইবায় কইন সৃষ্টির সেরা জাত। মর্যাদাও বাড়াইয়া দিছইন। আবার উঠিয়া কইরা, "উলাইকা কাল আনআম", মানুষ এক জাত, ইতা চাইর পাইয়া জানোয়ারর লাখান। আবার কইয়া দেরা, "বাল হুম আদাল", এর তনে আরো বরবাদ, "উলাইকা হুমুল গাফিলুন", গাফলাতি করিয়া অবহেলার কারণে ইতা মানুষ চাইর পাইয়া জানোয়ারর চেয়েও আরো বত্তর। পড়ুক্কা নাউজুবিল্লাহ। আল্লায় ইবায় তুলিছইন ইমানদার, মুমিন, মুসলমান, আর হিবায় কইরা চাইর পাইয়া জানোয়ার, এর তনে আরো বরবাদ। এখন আমরা মানষর মাঝে বাদ আর বালা দুখান জিনিস বুঝি, পড়ুক্কা সুবহানাল্লাহ। আল্লাহ, আমি কইছি না নি, আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির। বেশি পাইবার লাগি মানষে এমনে আহাকি কররা। ইতা ঠিক আছে না নি? খাইতা, পাইতা, বুঝতা, পাইতা, একে দুনিয়ার একে আতর মুঠিত আনবার লাগি মানষর লুভে মানুষ অলা বেজাল্লা অইছে। আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির। অধিক পাইবার লাগি মানুষ মোহান্ধ অইগেছে। অতবইল পর্যন্ত ই লুভটা তার যাইতো নায়, যুদি মানবতা ভিতরে থাকে না, যতবইল হে কবরো গেছে না। পড়ুক্কা আস্তাগফিরুল্লাহ। কিন্তু দেখা গেল কবরো যাইবার আগ পর্যন্ত, "হায় রে হায়, পাইলাম না, হায় রে হায়, পাইলাম না।" অউ অতা লইয়া বেহুশ নায় নি আমরা? আল্লার রসুলে ফরমাইন, "আল হারিসুন মাহরুমুন", যে বেশি লুভী অইবো, দুনিয়া এবং আখেরাতে ইগু বঞ্চিত অইবো। পড়ুক্কা নাউজুবিল্লাহ। এখন আমরা মানুষ, মানষর মাঝে মানুষ কয় জাত? মানষর মাঝে তো এক দাগ অইলো মুসলিম, মুসলমান, এরপরে অইলো মুমিন। অউ মুসলিম কে ইসলামর ভিতরে হামাইছে। মুসলমান বুলে তার ফিন্নি সলাওয়াত অইলে এ বেটা আছে হকল জাগাত, আর না অইলে এ বেটা যাইবার তার প্রয়োজন নাই। এরপরে ধরুক্কা, মোটামুটি ধরুক্কা, আখতা মাঝে মাঝে ঈদর জমাত অয় যাইতে, তাইন লগে লগে দেখবা ডাইরেক্ট হাজির অইছইন। আর তানে আর কুনু জাগাত পাইতা নায়, যাউক গি তাইন শুক্রবার না এসাতা। আছে না নি? হকল ঈদো তো তানে পাওয়া যায় না, বুলে আমার লিস্ট আছে, অউ এইন মুসলমান। আর মুমিন অওয়া বড় কঠিন ব্যাপার। মুমিন অইতে গেলে এরারে আল্লায় ডাকইন, বুলে, "ওয়াল আসরি ইন্নাল ইনসানা লাফি খুসর।" আল্লায় আসরর অক্তর কসম করিয়া কইন, নিশ্চয় মানুষ এক জাত এরা ধ্বংস অইগেছে, ধ্বংস অইগেছে। আবার হিবায় কইয়া দেরা, "ইল্লাল্লাযিনা আমানু", এরা ধ্বংস অইছে না, এরা ছাড়া। ধ্বংস অইগেছইন মানুষ এক জাত, বাদে কইরা ধ্বংস অইছইন না, এরা ব্যতীত। ইল্লাল্লাযিনা, এরা ব্যতীত, এরা ছাড়া। বুলে, এরা কেরা? ইল্লাল্লাযিনা আমানু, যেরা ঈমান আনছে। এরা ধ্বংস অইছে না, যেরা ঈমান আনছে। ওয়া আমিলুস সালিহাত, এরার মাঝে নেক আমল আছে। ওয়া তাওয়াসাউ বিল হাক্কি, একজনে আরজনরে হক জিনিসর পরামর্শ দেয়। আর ওয়া তাওয়াসাউ বিস সাবর, একজনে আরকজনরে সবর করার, ধৈর্য ধরার পরামর্শ দেয়। এই চাইর জাতর মানুষ ব্যতীত সব মানুষ, ইন্নাল ইনসানা লাফি খুসর, মানুষ ধ্বংস অইগেছে। পড়ুক্কা নাউজুবিল্লাহ। এখন ধ্বংসওয়ালা মানুষ কেরা আর বা মুমিন কেরা, অউ কিন্তু এক বাট করি। এখন আউক্কা লুভে মানষরে কিতা করে? আমরা তো লুভে, লুভ। হায় রে হায়, জাগা এক টুমা আছে, তে আরক টুমা বাড়তো। দোকান একটা, তাইলে আরো দুইটা অউক। ফুয়া এগু যুদি আমেরিকা যায়, তে আরো তিনগু ফ্রান্স পাঠাও। এরপরে ধরুক্কা আস্তা থাককে থাক লই, আল্লায় যা দিছে খালি আমার আর আমার। ইতা মানষর মাঝে লুভ আছে নি না নাই? আছে। মানুষ থাকবো, ইটা আল্লায় প্রমাণও দিয়া দিছে। এখন এমন এক সিস্টেম অইলো, এখন লুভী মানষর একটা ঘটনা এরেদি না কইয়া পারিয়ার না। অউ আমার শুরু অর মু আর। একদিন রওয়ানা দিছইন নবী ঈসা আলাইহিস সালাম পথে দিয়া। ঈসা আলাইহিস সালাম পথেদি রওয়ানা দিছইন, দেওয়ার বাদখানো গিয়া কইন রে, আমি এখন যাইতাম, তান লগে লগ লইলিছে ফুসকুরা এগিয়ে। আমরা গাঁও দেশো কই কিতা জানো, ই লুভী। কয়, "আপনার লগে অইয়া আমি যাইতাম।" বুলে, "আসলে তাই নি?" বুলে, "অয়।" বুলে, "তে আপনার লগে আমরা যাইতাম, দয়া করি অয় যুদি, তে আল্লার যুদি হুকুম অয়, তে লগ লইতাম।" হে বেটায় গিয়া তান লগ লইয়া লইয়া ছুটিছে। কতগুনি দূরই গেছইন, যাওয়ার বাদে, অউ খিয়াল করউক্কা লুভী মানষর কথা। কতগুনি দূরই গেছইন, যাওয়ার বাদখানো পেটো লাগছে ভুক, বেটার লগে অইলোগি তার ইহুদি যে বেটায় লগ লইছে, তার লগে দুই রুটি, আর নবী ঈসা আলাইহিস সালামর লগে এক রুটি। কতগুনি দূরই গেছইন, যাওয়ার বাদে পেটো লাগছে ভুক, কইন রে ভাই, পেটো তো ভুকে লাগছে, তে খাইলেই দেন দেহে চলে। তো জিগায়, "আপনার গেছে রুটি কটা?" বুলে, "আমার গেছে ভাইরে মাত্র এক রুটি।" আল্লার নবীয়ে কইলা। হে উঠিয়া কয়, "উপায় নাই রে, তাইন যে জাগাত করা এক রুটি, আমার তো দুইটা, যুদি দুই অইলে ইতা তো আধাখান তানে দেওয়া লাগবো পারিয়া। তে সুতরাং তানে দেওয়ার তনে আমার একটাউ অইবো, দেখি যাই কিতা অয়।" অউ তার একটাত লু আনলিছে। হেনে নি আধাখানো শরিক করিলিবো কিলা? তার অউ রুটির লাগি মর মারিলিছে। কয়, "না, আমারও একটা রুটি।" তো জিগাইলা, "বালা করি চা চাই, আর নবী অকলর তো স্পেশাল পাওয়ার নাই নি চকুর, ইগুর লেন্স একটু দেড়িয়া, এরা দেখতা পারইন অন্তনে লইয়া একেবারে আল্লার আসমান পর্যন্ত।" আল্লার ওলি অকলর মাঝে এমন গুণ অকল আছে, অউ যেন সয়ের কইন, মুরাকাবাত বইয়া চউখ মুজিয়া যুদি সয়েরও বয়, মুহূর্তর মাঝে সাত আসমান, আল্লার আরশ পর্যন্ত ঘুরিয়া, সাত আসমান জমিন ঘুরিয়া, জমিনর নিচে যত বালির স্তর একটা একটা করি গনিয়া, ধরুকা, আল্লার বন্দায় কামালিয়তর বিনিময়ে ধরুকা সব জিনিস দেখতো পারবো। অউ চউখ বনে কি আল্লারে ডাকার বিনিময়ে এরা আল্লার ওলি। আর নবী অকল তো এরার স্পেশাল পাওয়ার আছে, এরার মুজেজা। পড়ুকা সুবহানাল্লাহ। সুবহানাল্লাহ। তাইন তার হবায়দি চাইয়া কইন, জিগাইন কিলা কিতা? বুলে, "রুটি কয়টা?" বুলে, "میرے پاس تو ایک ہی روٹی تھی۔ আমার লগে রে ভাই মাত্র এক রুটি।" হে উঠিয়া কয়, "আমার লগেও মাত্র একটা।" বুলে, "দেখ রে বাবা, বালা করি।" বুলে, "না, میرے پاس تو ایک ہی روٹی تھی۔ আমার গেছে মাত্র এক রুটি। আমি দেড়িয়া মিছা মাততাম পারতাম নায়।" দেখউক্কা কত ইমানদার। তো ইয়া লুকাইয়া না করে। আর আল্লায় তানে দেখার একটা আছে, হবায় লুকায়। কতগুনি দূরইগি বইয়া জিগাইলা, "ভাইরে, পেটো তো লাগি গেছে গি, খাইতে নায় নি?" বুলে, "না।" আল্লার হুকুম অইগেলো গি, জিব্রাইল ফিরিস্তারে পাঠাইলা আল্লায়। পাঠাইয়া কইলা, "আল্লার নবী, অউ এক বেইমানরে আইজ পরিচয় করিলাও।" বুলে, "কিলা?" বুলে, "ইগু লুভি আর ইগুর ইমান নাই।" বুলে, "তে ঠিক আছে, যাক।" গেছইন গিয়া আগেদি রওয়ানা দিছে। যেমনে আগেদি গেছইন, এক বেটা ফসা বেমারি, আস্তা গা বায়দি ফসিয়া গুস্ত একেবারে খইয়া খইয়া যার, আরো কতগুনি বালা, আরো কতগুনি ফসা, কুষ্ঠ রোগে পাইয়া এমনে কিড়ায় খালি বেরোরা, মউত অইছে না, বড় কষ্ট পার। তাইন সামনে গি উপস্থিত যেমনে অইছইন, অওয়ার বাদখানো আল্লার নবীয়ে গিয়া সালাম দিছইন, "আসসালামু আলাইকুম।" বেটায় কয়, "ওয়ালাইকুম সালাম।" আবার সালাম দিলা, জিগাইলা, "আপনে কে?" বুলে, "আমি ই জমানার নবী ঈসা আলাইহিস সালাম।" বুলে, "হাছা নি?" বুলে, "অয়।" "আল্লার নবী, দেখরা নি আমার অবস্থা কিতা অইছে? আমার লাগি একজরা দোয়া উয়া করউক, আমি ফসিয়া শেষ। আর মররা মনা, নিতাগি যুদি আল্লায়, তে তো জান বাঁচছে। মরি না তে কিতা করতাম?" বুলে, "মরার দরকার নাই বা, আল্লায় যদিন হায়াত দিছইন, অদিন তা বাদ। এখন কিলা কিতা অইতো?" বুলে, "আপনে আমার লাগি একটুতা দোয়া করউক্কা।" অউ যেমনে একটু দোয়া করউক্কা, আতো আছিল লাঠি, অগু লইয়া তাইন কইলা, "আগে বালা আছলায় না, অলা ফসা আছলায়?" বুলে, "আগে আমার টংটঙ্গা শরীর আছিল, কি সুন্দর শরীর, এখন তো আমি ফসি গেছি।" অউ তাইন গা ফুছিয়া কইলা, "قم بإذن الله إلى أصله।" আগে আছলে যেলা বালা, অলা এখন তো জেগাত বালা অইযা, পড়উক্কা সুবহানাল্লাহ। কইতে দেরি অইছে, বেটা সুস্থ অইগেছে গি, পড়উক্কা সুবহানাল্লাহ। হে কয়, "দেখরায় নি, ইতা তো মাল মারছে বেটার লাঠিটুয়া। আগে রুটি একটা লুকাইছে, কয়, 'তুমার লাঠি দেখি আর মামলত, চাচা তুমারে পানিশমেন্ট দিলাম।'" আল্লার নবীর লগে থাকিয়া অউ হে খালি ফলো করে লাঠি দি ফুছিলাইছে, তে তো কাম অইগেছে লাঠিত। আর অউ তো অন্তনে গিয়া দূরে গিয়া কইলা, "ভাইরে, যে আল্লাহ রাব্বুল আলামিনে আমরারে একলগে রওয়ানা দিছইন, দিলা, এত বড় জঘন্য একটা বেমারি মানষর শরীলো যে কত বড় একটা রোগ দিছইন, যে আল্লাহ রাব্বুল আলামিনে এত বড় বেমারিরে আল্লায় শিফা করি দিলা, অউ আল্লার কসম করি কয় রে বা, তোর গেছে রুটি কখান আছে?" কয় রে বা, ই আরো ফিরকা আরম্ভ অইলো নি? কইলাম অউ আগে, "میرے پاس تو ایک ہی روٹی تھی، আছে মাত্র একটা, তে তো একটাউ কইলাম, আমি মিছা মাতি নি, কইন আপনে।" বুলে, "তে আইচ্ছা রে বা।" আরো কতগুনি দূরই গেছইন, যাওয়ার পরে ফাড়র কান্দা বায় যেমনে আজিরা দিছইন, দেওয়ার বাদখানো জঙ্গল তনে বার অইছে আপনার হরিণ একটা, আইয়া তানে পাও ধরি সিজদা লাগাইছে, পড়উক্কা সুবহানাল্লাহ। ই বেটায় কয়, "মাই গো, মানষে মানষরে সালাম কররা না, বেটারে দেখি হরিণে আইয়া সিজদা করে।" তাইন জিগাইলা, হরিণর জবান খুলি গেলো, কওয়া আরম্ভ করলো, "আল্লার নবী, আল্লার ওয়াস্তায় আপনার গেছে আমি কইয়ার, আমারে আপনার পেটো ভুক লাগলে জবো করি খাওয়া আপনার লাগি জায়েজ আছে।" বুলে, "তে গলা ফাতা।" অউ গলা যেমনে ফাতাইছইন, লাঠি দি বিসমিল্লাহি আল্লাহু আকবার কইছইন, জবো অইগেছে, লগে লগে খালি লইছইন খালিয়া, আর লগে লগে ধরউক্কা গুস বুনা করিয়া, আর খানিত লাগিয়া কইলা, "ভাই ইহুদিরে, এক কাম করিস, আর যতটা আছিল হকলটি চাই চাবাইয়া গুড়া করবে, খালি গুস্ত অকল যা জানে কয় তুই খাইতে থাক, আমরা খাই।" এখন দুইজনে খাইছে। খাইয়া আর যেগুইন রইছিল, অগুইন একখানো করিয়া আতো লাঠি লইয়া গিয়া আরিয়া "কুম বিইজনিল্লাহি ইলা আসলি" কইয়া লাঠি দি তুলি মারছইন আড়ো বাড়ি। আর আড় অগুইন অবায় ছিতরিয়া উঠিছে যায়নি, আর অন্তরে দেখা যায় যে হরিণ খাইছিল অগু উঠিয়া "আসসালামু আলাইকুম" কইয়া হরিণ দৌড়িয়া জঙ্গলে দি। পড়ুক্কা সুবহানাল্লাহ। কয়, "ভাইয়ে আরো কারবারি দেখি, লাঠিত তো বউত তাতে মরা দৌড়ে উঠি যায়, বাড়ো বাড়ি আইলে যে জাগাত হকলতা কাবার অই যায়। এখন ইগুরে ই লাইন আমরা কুন সিস্টেমে আনতাম? অখানোর একটা ফাংশন করি যাই।" অউ লগে লগে অন্তনে কিছু দূরে হল্লা করার বাদ অখানো তাইন গিয়া কইলা, "ভাইরে, যে আল্লাহ রাব্বুল আলামিনে হরিণরে জবো করিয়া তার দম নিকালি লাইছইন, মরি গেল হরিণ। আল্লাহ রাব্বুল আলামিনে হালাল হিসাবে আমরারে জবো করাইয়া খাবাইলো আইলা। আবার অউ মরা হরিণর আড় থাকিয়া লইয়া আল্লাহ রাব্বুল আলামিনে জীবিত করিয়া যে হরিণরে দৌড়াইয়া জঙ্গলে দি পাঠাইলা, অউ আল্লাহর কসম করি কছাই রে ভাই, তোর গেছে রুটি কখান আছে?" কয়, "মাই গো, তাইন আছইন খালি রুটি, রুটি।" ইখান আল্লাহর পরীক্ষা। তাইন জিগাইন, "ভাই, করে তোর গেছে রুটি কখান আছে?" কয়, "মেরে পাস তো এক হি রুটি থি। আমার গেছে মাত্র এখান, আমার বংশ নাইলে কুনু গিয়ে মিছা মাত মাতছইন না। এখান ধরে কইছি, এক বাবর পয়দা এক রুটি আছে।" হেরানি কত ইমানদার ছুটিছে লোক। আরো কতগুলি দূরই যাইন, যাওয়ার বাদ অখানো আল্লাহর নবী সামনে গিয়া হাজিরা দিছইন। হাজিরা দেওয়ার সামনে দি গিয়া উঠিছইন, উঠার বাদ অখানো গিয়া দেখইন, পয়লা পাইলা কুষ্ঠ বেমারি, এখন হরিণ এগু। অবায় জিত্তা খাইয়া অইয়া ধরুকা হিগিয়ে উঠি দৌড়াইয়া দিলাইলা। আরো কতগুনি দূরই গেছইন, যাওয়ার লগে লগে কইন দে এখন কিলা কিতা করা যায়, তাইন আরো বিভিন্ন দিক নির্দেশনা অকল পাইছে। হিখানো যেমনে গেছইন, যাওয়ার বাদ অখানো গিয়া পাইছইন এক বেটার, এক বেটার চকু বায়দি ধরুকা ইয়ো নাই আপনার, অতা কিতা কইন যান, দুইও চউখ এমনে আপনার ইয়ো অই রইছে আর কি। অউ গাত অই গেছে গি, চউখ নাই। গিয়া জিগাইলা, "ভাইরে, আমারে চিনছো নি?" বুলে, "জি না।" সালাম দিলা তাইন। তো জিগাইলা, "কে আপনে?" বুলে, "আমি নবী ঈসা আলাইহিস সালাম।" বুলে, "আল্লাহর নবী, আপনারে পাইছি আমি, বড় ভালা অইছে। আমি জন্মিছলাম ভালা হালতে, আর এখন আমার দুইওটা চউখ নষ্ট অই গেছে গি, আমার লাগি দোয়া করউক্কা, আল্লায় আমার দুইওটা চউখরে ভালা করি দেও।" তাইন লাঠি অগু লইয়া, আর যেনো চউখ যেন গাত অই রইছে, অনো গিয়াও কইতে অনো উবাইত চাই। অউ মারছইন তুলি, "কুম বিইজনিল্লাহি ইলা আসলি" কইয়া মারছইন তুক্কা, এখন ইগুর দুইও ব্যাটারি ধরুকা চার্জ অই গেছে। পড়ুক্কা সুবহানাল্লাহ। ফর। আগে আছিল নি ফর। এখন জেগাত চউখ অগুইন বনিয়া ইয়া ডাট, অমনে ডাইরেক্ট। কয়, "আমি তো এখন দেখি, আগে তো অলা আছিল আমার।" বুলে, "তে ঠিক আছে।" তাইন দোয়া করলা, "আল্লাহর বান্দা, তুমারে আল্লায় হায়াত দারাজ করউক," কইয়া গেলাগি। আরো কতগুনি দূরই হরি গিয়া জিগাইলা, "ও ভাইরে, যে আল্লাহ পাক পরওয়ারদিগারে আলমে অন্ধ মানষর চকুর মাঝে ফর করিয়া দিলা, লাঠির তুক্কার লগে আল্লায় ফর বার করি দিলা, অউ আল্লাহর কসম করি কছাই ভাইরে, তোর গেছে রুটি কখান আছে?" কয়, "রে বা, তুমার খালি এক রুটি, রুটি। আর লাগছে আর কুনু মাত নাই, খালি রুটি, খালি রুটি।" বুলে, "ভাই, করে কখান?" বুলে, "মেরে পাস তো এক হি রুটি থি। আমি এক বাপর ফরজন্দ, আমার দুই মাত মাতি না আমি। সুতরাং আমার গেছে এক রুটি আছে, আমি সত্য এবং শুদ্ধ ভাষায় আমি কইতে আছি।" জি, অউ খরে যেরা আছইন উবাত, অউ খরে, অউ মিয়াসাব অকলর মাঝে, তারার ইতা বউত আগে ইতা ওয়াজ হুনিয়া অভ্যাস। আমরা অনো ওয়াজ করি, তারা অনো গফ কররা। আচ্ছা, যেরার পুষে না, আগলস করি যাইন কিনা নে বাড়িত একজরা। আর পুষে না তে যাউক্কা গি বাড়িত জিরাই গিয়া কুনু রকম হুতউক্কা। আর না অইলে বই যিতা গি, ইনো ওয়াজো আইছইন, ইনো ভদ্রতা রক্ষা করউক্কা। Discipline means obedience to some set rules, means আল বিররু হুসনুল খুলক, পড়ুক্কা সুবহানাল্লাহ। ইটার নাম অইলো মানবতাটা ভালা রাখা, অগুর নাম ধর্ম, মানবতার নাম। হনো তারা মিয়াসাব অকলে উবাইয়া গফ করের অমনে অমনে। বুলে, ইনো ওয়াজ কররা, তারা ইতা যেমন হকলতা জানিয়া ইনো দরকার ডক্টরেট ডিগ্রি দিয়া আইছইন। হাছা নায়? নাইলে যাইতা গিয়া, আর নাইলে হুনতা। আমার কথাটা কান্তনে আনলাম বুঝাইবার লাগি, আমরা গাঁও ঘরর সাধারণ মানুষ, সুতরাং এক জিনিসর উপরে আমল করিলে যদি তে অখানতার উছিলায়, কাইল আপনারা গিয়া অউ ওয়াজটা গফ করতা নায় মানষর লগে। বুলে, গফ যদি আপনে করিলাইন বা আরো জন মানষরে হেদায়ত আপনে করইন, তা অইলে বুঝা গেল একজনর ওয়াজে আরো 10 জন উপকৃত অইলা। এরলাগি আমি অখানতা কইতাম চাইরাম, আমার আল্লায় তৌফিক দিতা কউক্কা, আমিন। চাইনজান মনে কষ্ট আনবা, আমি কইয়ার কিতার লাগি, আইছইন যে উদ্দেশ্যে, আল্লায় হকলর হায়াত দরাজ করউক, আল্লায় হায়াতখান বাড়াউক, বিপদ আপদ তনে হেফাজত করউক, আর সবরে আল্লায় নেক আমল করার তৌফিক দেউক, কউক্কা আমিন। এখন প্রসঙ্গটা আইলো অউ ব্যাপার, আরো কতগুনি দূরই গেছইন, যাওয়ার বাদ তার তো লাগছে বারোটা, কয় রে উপায় নাই বেটায়, কত বড় লাঠির মাঝে তো দেখিয়ার তান হকল মামলত। এখন আমি তানে লইয়া যুদি লাঠি লইয়া আমি অন্তনে বাগি যাইগি, তে তো লাঠি লইয়া যেগু দেখমু চউকুক নাই, মারমু তুলি তুক্কা। মারার বাদ আমি হুম বিইজনিল্লাহ অইয়া তুক্কা মারলেও তো চউকুত পড়াইবো। কুটি কুটি টেকা আমি খালি তুক্কাইয়া বার অইমু। আরো দেখ বার করলে কইও, যত মানষরে ফসা দেখমু, পয়লা এগারা ফুসিমু আর এসে ডাট করি গল্লা একটা দিমু, খাবার দিলিমু। এরপরে যেন দেখা যার ধরুকা, অউ জাতর যেন সমস্যা দেখা যায়, লাঠিত তো হকলতা, যেন যেতা অইমু হকলতা অইযিবোগি। আল্লার নবী গিয়া হুতিছইন অনো। আল্লার হুকুম অইগেলো, আল্লার নবী গিয়া হুতিছইন, আল্লারও হুকুম অইগেছে গিয়া, আপনে একটু সময় এক কাম করউক্কা, অনো গিয়া বিশ্রাম করউক্কা। যেমনে তাইন বিশ্রামো ইনো গিয়া হামাইছইন, আল্লা, ইবায় ঘুমাইছইন না, হে ডাকে, কয় রে, লাঠি অগুইন লইয়া যাইতাম, তার লোভ লাঠি গুইনতে দে। বুঝছইন নি? লাঠি অগু লইছে, লইয়া আর ইয়া, আর হে দৌড়র চেষ্টা করছে কিনা, তানে ডাকায়, আল্লার নবী উঠউক্কা, উঠউক্কা, উঠউক্কা। তাইন তো আর উঠরা না। আল্লার হুকুম অইগেছে গিয়া, আপনে হে যত ডাকবো, আপনে খালি এক দার তনে চউখ মুড়ে দিন এইন যান। এখন কয় তাইন ঘুমাই গেছইন গিয়া, আর দেখতা উঠতা না, লাঠিগু লইয়া ছুটিছে, বাংলাদেশর বর্ডার ছাড়িয়া ভারতর বর্ডার যেলা, অলা গিয়া উঠি গেছে। কয়, ইবায় দি আর আইতাম নায়, হবায় কাম অয়। ইবায় দি রওয়ানা দিছে, দেওয়ার বাদখানো গিয়া আর ইয়া, কয় তো লাইন পাইলিছি আমি বালা। হিন্তনে চক্কর দিছে, গিয়াও গিয়া দেখছে, হউ এলাকাত হামাইতে একজন বউত বড় আমির, ধন সম্পদ আলা মানুষ, তান এগু ফুয়া আইজ বউত দিন ধরি বেমারি, সারা সম্পদ শেষ করি ফেলাইছইন। এখন হে বেটায় আটা আরম্ভ করছে, আমার গেছে এমন বউত জিনিস অকল আছে, যেরার চউখ নাই, এরার তুক্কার লগে চকুর ব্যাটারির পাওয়ার আইবো, চউখ ভালা অইযাইবো, মরা মুখা যতজন বাড়ি মারলে তাজা অইযাইবো, এরপরে ফসা রসা যেরা আছইন এরারে ইয়ে করবো। দেখছইন, অলা কইয়া হে এলান দি ছুটিছে অবায়। হেইন কইন রে বাবা, বউত মানষরে চিকিৎসা করাইলাম যে তুই অবায় আয়। ঘরো নি বওয়াইয়া কইন কিলা, বাবা আমার অলা অলা অবস্থা। চাইয়া অইয়া কয়, লা খাউফা। ইনো ডর কিওর? লা খাউফা। ডরাইও না। বুলে, কিতা অইবো? বুলে, ইতা কমি যাইবো। আমারে অলা পয়সা কড়ি দেওয়া লাগবো। বুলে, দিমু, দিমু। ভালা রকম খাবাইবাইয়া। হে তো মনো করছে, হউ যেন হরিণরে বাড়ি মারছিল। আর একখানো করিয়া কয়, আমি তো হিকছি, কুম বিইজনিল্লাহ ইলা আসলি। লাঠি অগু আতো লইয়া খাইয়া অইয়া, মানষে কইন যে, আল্লায় আনছে নি বেটা ঘুরিয়া। দেখো রে বা চেষ্টা করি। বুলে, ইতা কুনু চিন্তা নাই। আমি আত তুললেও কাম অইযিবো। আত তুলিয়া যেমনে বালা, বেটা তো বেমার হুতনু, চিকিৎসা চলে। কুম বিইজনিল্লাহ ইলা আসলি কইয়া মারছে বুকুত বাড়ি, বালা বেটা ইগুরে জানে মারিও লাইছে। লাগছে, ও কয়, হে, কইলে না তুই মরারে জিত্তা করতে পারস। তে তুই দেখি বালা মানষরে মারিও লাইলে বাড়ি মারিয়া। মানষে ধরিয়া এমন দুনা দুনিলা আর কি যে বল খেলাইতে ক্যারি করইন, চাচারে মাঝখানো হারাইয়া, সবে ক্যারিং করলা। মোটামুটি ধরো আড্ডি গুড্ডি জেগাত রাখছইন না, অলরেডি এক বাবার এক কান্দা লই আইছইন মানষে। কয় রে বাবা, আমারে আর ইতা কইও না, আমারে খালি পানি খাবাও, আমার অখন দম যাইবার পথে। তবে এক খবর আছে রে বাবা, আর মারিও না, অমুক জেগা তনে আমি আইছলাম গিয়া, অনো একজন বুজুর্গ মানুষ আছইন, তানে লই যাও। গেছইন তানে আনাত। হেইন আওয়ার বাদে অনো জিগাইলা, কিতা রে, তুই ইলা কিলা? বুলে, আমার আর একটাও জেগাত নাই। আমার যাইবার সময় আইছে, আমার লাগি দোয়া করতা, আর ভুল করছি, আপনার অগুতা নাই। বুলে, আমারে না জিগাইয়া তুই লাঠি ইগু আনস কি? আমার আশা ইটা। হ্যাঁ, আমি এক ভুল করছি, আগে মরা আরগুইন জুইত করি দেউক, আমি সহ্য করতাম পারতাম না। অউ যাইবার পথ ধরিলিস। বুলে, রাখ, তানে দিলা, অগুদি লাঠি দি ধরুকা, আত দি ছুয়াই অইয়া দিলা, এ ভালা অইলো, জিগাইলা কিতা অইছে, বুলে, কইলো ভালা করি নিবো। এখন আমরার ই বেটা ইগু হুতনো, ইগু তো একবারে জানে মরার নায়, বাড়ি মারি মারিও লাইলো। ইটা উল্টা মুখা আরম্ভ করছে, বুলে, জিগাইলা তুই ভালা করি নিবে নি ইটা, ইগু আল্লাহ পাক রাব্বুল আলামিনর হুকুম। তাইন আতো লাঠি লইয়া কইলা, চিন্তা করুক না, কুম বিইজনিল্লাহ ইলা আসলি কইয়া মরা অগুর যেমনে তুলি মারছইন, বুঝছইন নি, অউ যেন বুকুয়ায় বাড়ি। ইগু অমনে গল্লার তজল্লায় গিয়া পড়ছে, লাম্বা বায় দিয়া রাটু আম করি দি ছুটিছে, বুয়া তার ঘরে দি, পড়ুক্কা সুবহানাল্লাহ। কয়, মাই গো, আমি মারলাম বাড়ি তে মরি গেলো গিয়া। ই বেটায় মারলো তে মরা, ইগু দেখি পড়িয়া লাম্বা, তখন আটু আম করি দি ভালা অইয়া বাড়ি, ঘরে দিয়া মাই গিয়া। আরো ঘরে দিয়া। কুটা ভাই। দোয়া করি লইয়া আইলা, আবার বাদখানো জিগাইলা, ভাইরে, যে আল্লায় মরা মানুষরে তুই বাড়ি মারি মারিলিছলে, আর আমি বাড়ি মারার বাদে আল্লায় হায়াত দিছলা, অউ আল্লার কসম করি কইছে, তোর গেছে রুটি কখান আছে? কয় রে বা, তুমি আইছি মানতো না, খালি রুটি কখান আছে, রুটি কখান আছে, খালি রুটি দি দি বউত তো আমারে দেখাইলে, আমারও কি মুসিবত অকল গেছিল। বুলে, আমি যেলা কইছি, আমি যেলা কইছি অলাউ। বুলে, কিলা? বুলে, আমি মেরে পাস তো এক হি রুটি থি, আমার গেছে এক রুটি আছে, আমি মিছা মাত মাতি না। কিন্তু হে এক রুটির লোভ থাকার কারণে এখন পর্যন্ত অত জিনিস দেখার বাদ খানো হে তার ই জিনিস তনে হে ডুললো না, এবো রইছে মিছা মাতার উপরে। লোভে এক রুটিরে অর্ধেক হেনে দিবো করিয়া। আরো কতগুনি দূরেই চক্কর দিয়া আইলা, আওয়ার বাদ খানো অউ ফাড়র লামাত তাইন অনো বইছইন, বওয়ার বাদ খানো আল্লার বন্দা অনো হাজির। এখন দেখতে দেখা যায় একটা পরিস্থিতি সামনে আইয়া খাড়া অইছে। তাইন অনো বওয়ার বাদ খানো জিকানি অইলো, হঠাৎ করি দেখা যায় তিনখান ইট আছে আপনার, তিন ইট। তে তিন ইট দেখার বাদ খানো কইলা, "ভাইরে, এখন আরো জাতর পরীক্ষা আল্লায় পাঠাইছইন। যার গেছে এক রুটি আছে, তাইন সোনার ইট পাইবা একখান, আর যার গেছে দুই রুটি আছে, তাইন সোনার ইট পাইবা দুখান।" কয়, "আল্লার নবী, আপনার পাও খানো ধরি কইরাম, আমার গেছে দুখান আছিল।" আচ্ছা, বুঝছইন নি বিষয়টা? নি বুঝছইন? আমি বউততা মিছা মিছা মাতছি আগে। আল্লার ওয়াস্তে আপনার গেছে কইয়ার, আমার গেছে, আমিও ইয়েও করছি আর বেশ কম অই গেছে, আমারে মাফ করি দেউক্কা, আমার গেছে রুটি একখানউ আছে, ইয়ে দুখান আছে। কইলা, "রে ভাই, অত জিনিস দেখলে, দেখার বাদ খানো, অতখান করার বাদ খানো তোর তাসির আইলো না। তুই দুনিয়া খাইতে করি আকাকি কররে, আল হারিসুন মাহরুমুন।" অউ ইট অখান লইয়া যেমনে ফাতারে দৌড়ো উঠিছে, ডাকাইতে পাইয়া শেষ পর্যন্ত ইট সহ তারে দুনিয়ার তনে উঠাইলা। হে করছিল লোভ, করিয়া লাঠিও লুকাইলো, কততা করলো, কিন্তু আল্লার অত নেয়ামত, আল্লার অত নমুনার দরকার তাসির দেখিয়া তার ভিতরে লোভ হরাইতো পারলো না। এর বাদে ইট পাওয়ার বাদ খানো পথেদি যাইতে সময়, এর বাদে ডাকাইতে ধরি তারে খুন করলা, ইট উট হকলতা লইয়া গেলা গিয়া। এরলাগি আল্লার নবিয়ে জানাইন, "আল হারিসুন মাহরুমুন", যে মানষে বেশি লোভ করে, ই মানুষ বঞ্চিত অয়, জান দিতেও দরকার দ্বিধাবোধ করে না। অউ ডর, অউ জিনিস অইলো গিয়া আমরার আদমর মাঝে, মানুষর মাঝে। এরলাগি আল্লায় কইন, "আলহাকুমুত তাকাসুরু হাত্তা জুরতুমুল মাকাবির।" অধিক পাইবার লিবরে মানষর লোভে মানষরে দরকার কিতা করছে, মুহান্দ করিয়া রাখি দিছে। অতক্ষণ পর্যন্ত ই মানষর লোভ যাইতো নায়, যত বইল মানুষ কবরো গেছে না, যদি আল্লার ভয় মানষর অন্তরো আইয়া পৌঁছে না। আমি বুঝাইতাম পারছি নি, লোভে মানষরে কিতা করে? এখন লোভে মানষরে দরকার কিতা করে? বাজারো যাইমু, পয়সা পাইমু, অখান করমু, অখান করমু, কিন্তু পাঁচ ওয়াক্তর নমাজে পড়ে না। ইলা মানুষ সমাজো আছে না নাই? পয়লা আল্লার উপরে ইমান, আল্লার রসুলর উপরে ইমানর বাদে পয়লা নম্বর অইলো নামাজ। পড়ুক্কা সুবহানাল্লাহ।